ఈ రాత్రికే బయలుదేరాలనా? రేపైనా బయలుదేరాలి కదా. మన పెళ్ళైనాక నేను విడిచిపెట్టి ఎప్పుడూ లేను. పెండ్లి పనిద్దరిది, కానీ ఉద్యమం కొన్ని లక్షల మంది ధైర్యం. ఆ గిరిజనుల భాష కష్టం నీకే బాగా తెలుసు. అక్కడ పార్టీ నువ్వు నడిపితేనే వాళ్ళకి న్యాయం జరుగుతుంది. జాగ్రత్తగా ఉంటా. భయపడద్దు. మనిషి జీవితం చావుతో అంతమవుతుంది, కానీ ఉద్యమకారుడి జీవితం చావుతోనే మొదలవుతుంది. చావు లేకుండా పోరాడలేమా? చావు పోరాటం వేరు కాదు. ఈ పని రాత్రికల్లా అయిపోవాలి. ఇది నా గుర్తుగా. लाल सलाम. लाल सलाम.